자, 과거에 시작된 증상이 지금까지 내내 이어져 오고 있다라고 할 때 우리가 잘 쓸 수 있는 게 있죠. 바로 I have been ing이 됩니다. I've been sneezing 이렇게 말하게 되면 자, 어제 혹은 그저께 시작한 재채기가 지금까지 계속되고 있습니다. I've been sneezing. I've been sneezing 이렇게 말할 수가 있어요. 자, 이미 시작은 됐는데 그게 지금 멈춘 것이 아니고 계속되고 있습니다라고 할 때 이렇게 I have been 빨리 이어서 말해서 I've been 그다음에 sneeze 재채기하다 sneeze 에다가 ing을 붙여서 I've been sneezing 이라고 하시면 됩니다. 항상 이런 식으로 과거 어느 시점에 그게 5분 전이 됐던 5개월 전이 됐던 5년 전이 됐던 언제라도 일단 지나간 어떤 시점이 시작한 일이 지금까지 계속 이어져 오고 있고 이게 언제 끝날지도 모른다 라고 할 때 쓰는 말이 바로 현재 완료 진행형이라는 말이 되거든요. 이럴 때 have been 그다음에 ing을 붙이면 되는 건데 내 얘기를 할 적엔 만약에 다른 사람 얘기를 한다면 has been ing 이렇게 될 수도 있겠죠. She's been sneezing for 3 days. 이렇게 말하면 저 여자아이가 지금 3일째 저렇게 재채기를 하고 있어요. She's been sneezing for 3 days. 이렇게도 말할 수가 있습니다. 지금까지 계속되어 오고 있는 증상에 대해서 말할 때 have been ing, 특히 재채기는 have been sneezing 이라고 한다는 거 기억해 두세요.